సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్. మీరు చూస్తున్నారు కేజీ అండ్ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఇంతవరకు ఎవరు పరిచయం చేయని ఒక మైండ్ బ్లోయింగ్ రింగ్ టోన్స్ వెబ్సైట్ని మీకు పరిచయం అనేది చేస్తాను ఫ్రెండ్స్. ఒక్కసారి మీరు కనుక ఈ వెబ్సైట్లో రింగ్ టోన్స్ని విన్నారంటే మాత్రం విన్న ప్రతి రింగ్ టోన్ని కూడా మీ యొక్క ట్యూన్గా సెట్ అనేది చేసుకుంటారు ఫ్రెండ్స్. ఆ రేంజ్లో ప్రతి రింగ్ టోన్ కూడా మీకు వండర్ఫుల్గా ఉంటాయి. కాకపోతే మీరు చేయాల్సిందే లేదు, జస్ట్ ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా నాకు కొంచెం సపోర్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. చూసినప్పుడు ఒక లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఇది వెబ్సైట్లో రింగ్ టోన్స్ ఎలా ఉంటాయంటే ప్రతి ఒక్క రింగ్ టోన్స్ మనకు నెక్స్ట్ లెవెల్లో అయితే ఉంటాయి అన్నమాట. లైక్ దిస్ ప్రొఫెషనల్ రింగ్ టోన్స్ కావచ్చు, మీకు లవ్ రింగ్ టోన్స్ కావచ్చు, లేదా తెలుగు రింగ్ టోన్స్ కావచ్చు, ప్రతి ఒక్కటైతే ఉంటాయన్నమాట. దీనికోసం ముందుగా మీరు ఏం చేస్తారంటే, మీరు ఇప్పుడు చూస్తున్న చూడండి వీడియో, ఈ వీడియో యొక్క డైలాగ్ యాప్ చేయండి. కింద మీకు వెబ్సైట్ లింక్ ఉంటుంది. అక్కడ నుంచి ముందుగా ఆ వెబ్సైట్లోకి వెళ్ళాల్సి ఉంటుంది అనమాట. వెళ్ళగానే మీకు స్టార్టింగ్లో ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుంది అనమాట. ఇక్కడ చూసుకోవచ్చు ప్రతి ఒక్క రింగ్ టోన్స్ నేను డైరెక్ట్ లింక్ అయితే మీకు ప్రొవైడ్ చేయడం జరిగింది డిస్క్రిప్షన్లో. అక్కడ వెళ్ళిన తర్వాత మీరు డైరెక్ట్ ఇక్కడ నుంచి మీకు కావాల్సిన రింగ్ టోన్ని ఇక్కడ నుంచి నేను ఏ రింగ్ టోన్ని కూడా ప్లే అనేది చేయను ఫ్రెండ్స్. ఎందుకంటే మనకు కాపీరైట్ ఇష్యూస్ వస్తాయి కాబట్టి నేను ఇక్కడ నుంచి ఏ రింగ్ టోన్ అయితే ప్లే అనేది చేయను. బట్ మీకు చూపిస్తాను. లైక్ దిస్ ఇక్కడ చూసుకోవచ్చు. నేను ఈ రింగ్ టోన్ని ప్లే అనేది చేద్దాం అనుకుంటున్నాను. ఇక్కడ వినొచ్చు మీరు. ఈ రేంజ్లో ఉంటాయి అన్నమాట. అన్ని నెక్స్ట్ లెవెల్ రింగ్ టోన్స్ అయితే ఉంటాయి. కాకపోతే మీరు చేయాల్సింది లేదు. ఎలా మీరు డౌన్లోడ్ చేసుకోవాలి, ఎలా మీ యొక్క మొబైల్లో సెట్ చేసుకోవాలని నేను స్టెప్ బై స్టెప్ ప్రాసెస్ మీకు మొత్తం చూపిస్తాను. దీనికంటే ముందు దీంట్లో మనకు కేటగిరీ వైజ్ మీకు చూపిస్తాను. మీకు హిందీ రింగ్ టోన్స్ కావాలా, హిందీ డౌన్లోడ్ చేసుకోవచ్చు. పంజాబీ అంటే పంజాబీ, తెలుగు అంటే తెలుగు. మొబైల్ రింగ్ టోన్స్ ఉంటాయి చూడండి, ఆ రింగ్ టోన్స్ మీకు టిక్ టాక్కి సంబంధించింది కావచ్చు, లేదా లైక్ దిస్ మీకు సౌత్ ఇండియన్ రింగ్ టోన్స్ కావాలంటే సౌత్ ఇండియన్ రింగ్ టోన్స్. జస్ట్ మీరు ఏదైనా క్లిక్ అనేది చేసుకోండి. క్లిక్ చేసుకున్న తర్వాత మీకు ఎలాంటి రింగ్ టోన్ వస్తుందో జస్ట్ మీరు దానిపైన ఈ విధంగా క్లిక్ అనేది చేసుకోండి. క్లిక్ చేసుకున్న తర్వాత మీ నెక్స్ట్ పేజ్కి అయితే రీడైరెక్ట్ చేస్తున్నాం. రీడైరెక్ట్ చేసిన తర్వాత ఇక్కడ మీకు ప్లే ఆప్షన్ ఉంటుంది. మీరు ఇక్కడ నుంచి ప్లే అనేది చేసుకోవచ్చు. ప్లే చేసుకున్న తర్వాత కిందికి మీరు కొంచెం స్క్రోల్ డౌన్ చేసినట్లయితే ఇక్కడ మీకు డౌన్లోడ్ ఫ్రీ ట్యూన్ ఆప్షన్ మీకు కనిపిస్తుంటుంది అన్నమాట. దీనిలో క్లిక్ అనేది చేయండి. సింపుల్గా మీరు క్లిక్ చేసిన మరుక్షణమే ఇది ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మీ యొక్క మొబైల్లో అయితే డౌన్లోడ్ కావడం జరుగుతుంది అన్నమాట. డౌన్లోడ్ అయిపోయిన తర్వాత రింగ్ టోన్ని ఎలా సెట్ చేసుకోవాలో ప్రతి ఒక్కరికి తెలుసు కాబట్టి నేను స్పెషల్గా చెప్పాల్సిన అవసరం అయితే ఏమీ లేదన్నమాట. సింపుల్గా మీ యొక్క మొబైల్ సెట్టింగ్లోకి వెళ్ళండి. సెట్టింగ్లోకి వెళ్ళిన తర్వాత సౌండ్ అండ్ వైబ్రేషన్ వెళ్ళి సౌండ్ అండ్ వైబ్రేషన్ సెట్టింగ్లోకి వెళ్ళేసి ఇక్కడ మీకు రింగ్ టోన్ సెట్టింగ్ ఆప్షన్ మీకు కనిపిస్తుంటుంది అన్నమాట. దీనిలో క్లిక్ అనేది చేయండి. ఇక్కడ మీకు చూస్ ఫ్రమ్ లోకల్ గ్యాలరీ ఆప్షన్ ఉంటుంది. ఇక్కడ నుంచి మనం ఇప్పుడు డౌన్లోడ్ చేసిన ప్రతి ఒక్క రింగ్ టోన్ మనకి ఇక్కడైతే రావడం జరుగుతుంది. మీరు డైరెక్ట్ సెట్ చేసుకోవడమే. ఈ రేంజ్లో చాలా అంటే చాలా వండర్ఫుల్ రింగ్ టోన్ అనమాట. నేను డిస్క్రిప్షన్లో ఈ వెబ్సైట్ యొక్క లింక్ అయితే ప్రొవైడ్ చేయడం జరిగింది. అక్కడ నుంచి వెళ్ళేసి మీకు నచ్చిన రింగ్ టోన్ని మీరు ఫ్రీగా మీరు మీ యొక్క మొబైల్లో మీరు సెట్ అనేది చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.